สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วฝากกดติดตามฝากกดไลค์ด้วยละกันเนาะ สำหรับพี่น้องท่านใดที่เข้ามาติดตามรับชมแนวทางใหม่ๆ ก็อย่าลืมกดติดตามไว้ กดสั่นกระดิ่งไว้จ้ะ เพื่อสิได้บ่พลาดแนวทางที่ลงให้จ้า ตามลุ้นกันต่อกับแนวทางหุ้นดาวโจนส์รอบปกติของเฮาจ้ะ แนวทางค่ำคืนวันที่เท่าไหร่ละ 24 เนาะ ดาวโจนส์วันที่ 24 เดือน 4 เมษาจ้ะ สำหรับดาวโจนส์ของเฮาวันที่ 23 วันที่ 23 แนวทางให้ 9 กับ 8 ผลเข้ามา 00365 ถือว่าพลาดไปเนาะ สำหรับแนวทางมื้อนี้ดาวโจนส์เด่นให้ มื้อนี้สองสูตรสามสูตร ชน 4 ชน 3 มาสิมาตามสูตรหรือบ่ อันนี้กะพิจารณาเบิ่งเด้อจ้า 4 กับ 3 วิ่งรูดจ้า วันที่ 23 มา 03 บน สายวิ่งสายรูดของเฮามักตัวใดชอบตัวใดวิ่งรูดได้จ้า แนวทาง 4 ชน 3 ชน สองสูตรเลย ถ้าเบิ้ลสิมากก็ขอเป็นเบิ้ลเลขเด่นละกันเนาะ 44 กับ 33 จับคู่เด่น 4 43 34 46 64 47 74 48 84 49 94 สำหรับ 3 55 33 66 33 7 73 38 83 39 93 สามตัวบนจ้า 346 349 437 434 แนวทางนี่จับได้แค่เลขหาม 434 เนาะ สองสูตรชน 4 ชน 3 บ่ได้จับเบิ้ลหน้าเบิ้ลหลัง ให้จับแค่เลขหาม 434 สำหรับโตเน้นสามตัวบนเน้นไป 434 346 399 335 53 47 74 46 64 สำหรับเบิ้ลเลขเด่น 44 กับ 33 มื้อนี้เน้นไป 33 ละกันจ้า สำหรับแนวทางตามนี้เลยจ้ะ ก่อนสินำไปเป็นแนวทางเปรียบเทียบพิจารณาวิเคราะห์กันเบิ่งก่อนจ้ะ แนวทางเป็นเพียงแค่สูตรการคำนวณเท่านั้น จะมีเข้าและกะมีหลุด มีตัวมักตาม บ่มีตัวมักก็ปล่อยผ่านได้จ้ะ โชคดีกันทุกคนทุกท่านจ้ะ แนวทางมื้อนี้ก็ค่อยมาปังๆ เด้งๆ เต็มๆ บนล่างละกันเนาะ โชคดีกันทุกคนทุกท่านจ้ะ ไว้เจอกันใหม่คลิปหน้าจ้า